มีเท่าใดแล้วนาค มีหนึ่งบ่ หรือสอง มีผู้เดียวบ่ บ่ มีผู้เดียว หรือว่ามีอีกอยู่ซั่นดอก คือเห็นมาอยู่สอง อีกมาทีหลังไล่ๆ กัน หรือเปลี่ยนใจแล้ว ถ้าผู้ใดสิบวชก็เดินทางมา มาฝึกขานนาคก่อนเด้ ขานขอคำขออุปสมบทซะก่อน แบบธรรมยุตนะ แบบธรรมยุต เอสาหัง แบบเอสาหังนั่นแหละ ถ้าผู้ใดสิบวชก็เดินทางมาโลด มันเป็นธรรมดาปานใดดี ฮอดมื้อบวชหนีก็มีเด้ มีกลางคืนเนาะ กลางคืน มื้ออื่นเช้านี่สิบวชจั่งซี้ เอ้า บักหนึ่งไปทางใดซั่น ฮอดอุดรแล้ว ธรรมดาบ่ สั่งใจเบิ่งคักๆ สำหรับคนที่สิบวชนะ ตัดสินใจให้มันเด็ดขาด บ่แม่นมาโดยอารมณ์ บ่แม่นมาโดยแบบเฮ็ดกระแทกแดกดันกันกับเมีย แบบนั้นก็มีเด้ ให้เขามาง้อ ผู้นั้นว่าสิมาบวช มาเอาอีหลีแหม ผู้เมียนั่นก็ เสียมันมาแต่ไสวะ ผู้เมียก็นำมาเอาอีหลีเว้ย เห็นไปจกบาตร โอ้ มันเอาอีหลีเด้นั่นว่าซั่น ตั้งแต่บ่แม่นอีหลีดอก มันเฮ็ดใส่กัน เฮ็ดกระแทกแดกดันกัน เฮ็ดประชด ก็เมือเยอะแยะหลายแบบหลายอันหลายอย่าง ก็เลยว่าสั่งใจของมันแน่นอนเด็ดขาด อิหยังก็ดี นั่นแหละ จั่งว่าให้อยู่เบิ่งนิสัย หรือว่าอยู่เบิ่งใจตัวเอง ทางนี้ก็ให้โอกาสว่าอยู่เบิ่งใจตัวเองนำ บ่แม่นมาฮอดบวชเลยดอก ต้องขานนาคขานหยังเป็นซะก่อน ถ้าซั่นก็เฮ็ดเล่นไปเรื่อยๆ ซะก่อน รอหมู่ กับสั่งใจตัวเองนำนั่นแหละ บ่แม่นของง่ายการบวชนี่ ถ้ามันง่ายก็เต็มศาลาละ ปานนี้บ่มีหม่องอยู่ละ เป็นของเฮ็ดได้ยากอยู่เด้ เป็นของที่ฝืน เป็นของที่อดทน เป็นของที่ตัดสินใจเด็ดขาดเด็ดเดี่ยวเด้ การบวชนะ ผู้ใดว่ามันง่าย นั่นแหละจั่งว่า แต่ว่าบัดนี้ ถ้าบวชเข้ามาแล้ว เฮาก็ต้องศึกษาพระธรรมคำสอน ศึกษาพระวินัยอันเป็นเครื่องรักษานักบวช นักบวชจะต้องรักษาพระวินัย นั่นแหละ สิ่งทั้งหลายเหล่านั้น คือธรรมจึงจะกลับมารักษาผู้ประพฤติธรรมตามความเป็นจริงเอง นะ การบวช ผู้ใดอยากบวชก็เดินทางมาโลด มาแล้วก็มาท่องคำขอบวชซะก่อน สั่งใจตัวเองเบิ่งซะก่อน อาทิตย์ 2 อาทิตย์ 3 อาทิตย์พู้นแหล้ว พวกรุ่นหลังๆ นี่บ่มันจัก 2-3 เดือนพู้นติ แต่กี้มันง่ายหลายก็เฮ็ดเล่นๆ หัวๆ ไปซื่อๆ เว้ย รุ่นนี้ 3 เดือนพู้นเด้ รุ่นมาบวชตอนนี้ ทางนั้นแหละ เห็นว่าบวชให้ฟรี บวชให้ฟรี ก็สิมาเฮ็ดเล่นๆ ก็บ่แม่นเว้ย เจ้าเล่นอยู่แล้ว กรรมหังบ่เล่นนำเจ้า ลองเบิ่งแม่ กรรมยุติธรรมเสมอ โดยที่เฮาบ่ได้เป็นผู้ไปตัดสินกรรมให้ไผเด้ พวกเจ้าเฮ็ดเอง กรรมดี พวกเจ้าก็เฮ็ดเอง กรรมเลว พวกเจ้าก็เฮ็ดเองเด้ นั่นแหละ จึงบอกว่าพวกหมู่ฆราวาสญาติโยมทั้งหลาย เห็นพวกภิกษุนักบวช เขาเฮ็ดจั่งใดกะ ถ้ามันบ่แม่นเรื่องคอขาดบาดตายของเจ้าของเองกะ อยู่ซื่อๆ เฉยๆ โลด อย่างน้อยๆ เขาก็เข้าวัด รู้จักบ่ อย่างน้อยๆ เขาก็ไปนอนเฝ้าวัด เจ้าของบ่อาจสามารถสิไปเฝ้าวัดได้คือเขา ค่าจ้างของคนเฝ้าวัดก็ได้กินได้อยู่สบายแน่นั่นแหละ แต่ว่าหลังจากนั้นแล้วก็ไปลงนรก จักว่าล่ะ บ่สร้างประโยชน์หยัง ประโยชน์เดียวก็คือประโยชน์เฝ้าวัด ใส่ผ้าเหลืองไว้ เรียกว่าสืบศาสนาโดยศาสนบุคคล ศาสนบุคคลก็สำคัญจำเป็นเด้แนวนั้น เพราะว่าเจริญมาได้ก็เริ่มจากบุคคลคนเดียวคือพระพุทธเจ้าเฮา สืบมาได้จึงเผยแผ่ธรรมบัดนี้ พวกนี้ก็มันมีศาสนวัตถุไว้แล้ว ก็เอาศาสนบุคคลน่ะไปรักษาวัตถุ รักษาวัดวาอาราม รักษาตู้พระไตรปิฎก หนังสือ รักษา อย่างน้อยก็มีผู้บิณฑบาตให้เบิ่ง แต่ว่าถ้าบ่ฝึกหัดปฏิบัติธรรม บ่ได้ทำตามพระธรรม บ่ได้ทำตามพระวินัย พวกเจ้าก็กินอยู่ดีสุขสบายอยู่ดอกตอนมีชีวิตอยู่ หลังจากนั้นก็ลงไปกินถ่านไฟ สังขาตนรก อยู่ในพุ้นล่ะ อยู่ในหินถ่านเพลิง นั่งกินถ่านไฟ นั่งย่องย่อเด้ นั่งย่องย่อ จกกิน จกกิน กินแล้วก็ไหม้ลวกลำคอลงไป เท่าเม็ดข้าวนั่นแหละ ลองเบิ่งเถอะนา มันสิเก่งส่ำใด แต่ว่าเฮาบ่ได้เป็นผู้ตัดสินเด้ เฮาเป็นผู้บอกซื่อๆ เด้นี่ เท่าเม็ดข้าว แล้วก็ใส่อิหยังของที่เขาทานมา แล้วนำมาเป็นส่วนตนส่วนตัวของตัวเองจั่งซี้ คนที่ทานมาที่เขารวมกัน ในครอบครัวนั้น ในญาติๆ นั้น หรือฝากมานั้น ก็ไปเกิดเป็นหมูหมากาไก่ เป็นงัวเป็นควาย รับใช้ให้เขานะ ชาติละบาท แต่เป็นเงินก็ดี นั่นแหละ จั่งว่าพวกเฮาอย่างน้อยๆ ก็บ่ต้องไปว่าเขา หมายถึงพวกเฮาบ่ได้บวช หลวงพ่อนี่ว่าได้เด้ หลวงพ่ออยู่ในเพศเดียวกัน ว่านี่กล่าวตักเตือนโดยพระวินัยเด้ คือบวชเข้ามาแล้วอยากเป็นผู้วิเศษ อยากเป็นผู้ไปหาฤกษ์งามยามดีให้คนแต่งงานกัน อยากเป็นหมอ หมอรักษาโรค หรือดูดวงสะเดาะเคราะห์หมู่นี้ สร้างตะกรุดของขลัง สร้างเหรียญรุ่นนั้นเหรียญรุ่นนี้ ส่วนมากก็สร้างไปทาง บ่แม่นพุทธานุสติ ธัมมาสังฆานุสติ บ่แม่นแบบนั้น ส่วนมากก็สร้างไปทางขลัง ทางศักดิ์สิทธิ์ สร้างไปทางโชคลาภ ร่ำรวย จั่งซี้ ถ้าแนวจั่งซี้ ถ้ามันเป็นจริงได้ พระพุทธเจ้าเฮ็ดก่อนแล้ว เพิ่นออกแล้วเหรียญเพิ่น เพิ่นสิออกเหรียญให้แล้ว เพิ่นพาเฮ็ดแล้วนะ เป็นผู้วิเศษศักดิ์สิทธิ์ เป็นนักทำนายทายทัก เป็นหมอดูหมู่นี้นะ พุทธเจ้าแฮ่งรู้กว่านั้นตั๊ว เพิ่นก็ยังบ่ไปหาดูให้ผู้ใด หาบอกเลข หาเอาเลขหมู่นี้ ฟังดีๆ เด้อพวกนั้น ถ้าเขาฮู้จริงๆ เขาแม่นจริงๆ นะ เขาบอกได้ตลอดปีเลย ทุกงวด เขาบ่บอกได้อันส่ำมันใบ้ๆ บิ่วๆ เฮ็ดมือแงกๆ แงกๆ จั่งซั้นจั่งซี้นะ ทำท่ายักคิ้วหลิ่วตา ทำท่าเอาเฮ็ดธูปเฮ็ดเทียนงอๆ แง่งๆ นั่นน่ะ ถ้าคนมันบอกได้จริงๆ บอกทั่วประเทศเลย ทั่วโลกเลยก็ได้ ฟังดีๆ แน่ พวกไปหาเชื่อพวกนั้น เขาบอกได้หกโต ตะกี้ฮ้องเลขเจ็ดโตพุ้นตั๊ว ในประเทศไทยนี่ เดี๋ยวนี้เหลือหกโตหนึ่ง เขาสิบอกได้ทุกงวด แล้วก็บ่ได้เฮ็ดมืององแง่งๆ บ่ได้เป็นปัญหาซ้ำ เอาตรงๆ เต็มๆ เลย งวดนี้ของอเมริกาออก ไปสูไปซื้อเอาแจ็คพอตตัวนี้ตัวนี้ แจ็คพอตออกอยู่หั่นอยู่หม่องนั้น เมืองนั้น ผู้นั้นผู้นี้ซื้อไว้จั่งซั้นจั่งซี้ ขายอยู่หม่องหั่น อยู่ประตูนั้น อยู่เมืองนั้น ของอิตาลี ของอังกฤษเด้อ มีทุกประเทศอยู่แล้วแหม มันก็บอกได้ตั๊ว ซั่วซ้ำนำบักเขือหลาย เชื่อเขา มันก็เป็นการส่งเสริมสนับสนุนเขาเฮ็ดความผิดไปพร้อมตั๊ว อันพวกบอกเลข อันนี้เว้าเพิ่นบอกเลข เอาแล้ว เจ้าเอาฟังให้มันชัดเจนโลด ไผก็ดี หลวงพ่อนี่เว้าได้ แต่พวกเจ้านั่นก็เว้าได้คือกันล่ะ แนวจั่งซี้ เพียงแต่ว่าบางอย่างเฮาก็เว้าบ่ได้ เฮาบ่ฮู้จักว่าในฐานะในเพศเดียวกัน ภิกษุเหมือนกัน ที่เว้าในฐานะนี่คือว่าโดยพระธรรม ถ้ามันเป็นจริงได้ พระศาสดากระทำก่อนแล้ว โดยพระวินัย มันผิดพระวินัย นั่น เห็นบ่ล่ะ มันจึงบอกตักเตือนได้โดยเพศเดียวกัน นั่นแหละ บ่ได้เลือกดอกมหานิกาย หรือธรรมยุตนั่นน่ะ มันบ่มี มีแต่พุทธศาสนาอันเดียวกัน นั่นแหละ อันนั้นคนแยกดอก อย่างมีตะกี้ก็ว่าอรัญญวาสี คามวาสี พระอยู่ป่าก็อยู่ได้ อยู่บ้านก็อยู่ได้ ตามใจ ถ้าอยู่ป่าก็กำหนดว่า 1 กิโลเป็นเบื้องต้นเบื้องต่ำ ถ้าอยู่บ้าน คามวาสีก็ต่างหาก สมัยนั้นก็มีอยู่ เพิ่นจักว่า ผู้ใดพึงพอใจที่อยู่ป่าก็อยู่ ผู้ที่อยู่บ้านก็อยู่ แต่ว่ามหานิกายและธรรมยุตบ่ทันมี มีแต่พุทธศาสนา หรือธรรมะพุทธศาสนาอันเดียวกัน นั่นแหละ ตักเตือนพวกภิกษุนักบวช บวชเข้ามาแล้ววิเศษเลยเยอะแยะเด้ อยากบอกเลขจั่งซี้ นั่นแหละ บ่ต้องไปใบ้ดอกนะ ถ้ามึงแน่ ไผก็เลยเนาะ เต็มๆ เลยทุกงวดเลยนี่ เขียนไว้ให้เขาโลดนะ ปีนี้ออกเท่านี้ เท่านี้ เท่านี้ไว้โลด วันที่เท่านี้ มันออกเดือนละสองเทื่อบ่ เลขใหญ่เขาเอิ้นเนาะ เขียนให้เต็มๆ เลยนี่ ในประเทศไทยมีแบบนี้หกโต บัดนี้ทั้งประเทศอังกฤษ ของฝรั่งเศส ของสหรัฐ ของมาเลเซีย ของอินโด ทุกประเทศมีหวยอยู่แล้ว มึงสิแน่ส่ำใด มันแหละ ฟังกัน หูแจ้งตาใสเด้อเด้อ หูใสตาแจ้งเด้อ เป็นหยัง มีแต่บอดหนวกบ้าใบ้หลาย คิดบ่ออกหลาย พากันโห่ไปหาเอานำกกไม้กกไม้กกกล้วย ขี้คันคากอึ่ง อีหลีนั่นแหล้ว แม่นบ่ซั่น เอาขี้คันคากมา มันฮ้องอ๊อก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  ก็เดาไป นั่นแหละ ถ้าโยมเขาเฮ็ดกัน เฮาบ่ว่าดอก มันเป็นเรื่องของเขา แต่ว่าถ้าภิกษุนักบวชบวชเข้ามาแล้วนี่ มันมาในลักษณะว่านำพาเขาผิด บ่เอาความจริงให้เขา บวชมาแล้วเจ้าของทำประโยชน์อันใด ประโยชน์ตนเองก็หาบ่ได้ บ่ศึกษาพระวินัย เมื่อบ่ศึกษาพระวินัยแล้วสิเข้าใจธรรมได้จั่งใด นั่นแหละ พุทธเจ้าว่าเอาธรรมและวินัยเนี่ยเป็นศาสดาแทนเราตถาคต บัดนี้คำว่าธรรมและวินัยเป็นตัวแทนเราตถาคตแล้ว เพิ่นบ่ได้พาสร้างอันรุ่นมหาละรวย รวยร้อยล้านพันล้าน หรือรุ่นรวยทันใจ หรือรุ่นป้องกันภัยต่างๆ บ่มีเด้ มีแต่ให้สำนึกสำเนียก ระลึกเข้าไป สารพัดภัยในการเกิด หมู่สัตว์ทั้งหลายหลีกเล่นไม่ได้ อาจจะที่จะต้องพบภัยอันเกิดจากการแก่เจ็บ ภัยอันเกิดจากความตาย ภัยอันเกิดจากน้ำท่วม ไฟไหม้ ฟ้าผ่า ภัยอันเกิดทั้งมนุษย์และอมนุษย์ทั้งหลายเนี่ย ทั้งมนุษย์กับพวกโจรภัย ภัยอันเกิดจากพระราชามั่ง ภัยอันเกิดจากขโมยขโจรมั่ง ภัยอันเกิดจากไฟไหม้ น้ำท่วม แผ่นดินถล่ม โรคภัยไข้เจ็บต่างๆ พี้เด้ นี่คือพระธรรม ความจริงที่เพิ่นนำออกมาแสดง พระวินัยก็คือเครื่องป้องกันนักบวชเอาไว้ บ่ให้เฮ็ดไปนอกลู่นอกทาง เพื่อมันสิผิดทางธรรม ผิดความจริง ต้องนำความจริงออกมาแสดง เพื่อให้เขาเห็น เห็นหยัง เห็นทุกข์ที่เจ้าของกำลังยึดมั่นถือมั่นอยู่นั่น นั่นแหละทุกข์ ทุกข์ก็คือความยึดมั่นถือมั่นนั่นแหละ อันนี้มากัน อยากตาทิพย์ ทำท่าเห็นนั่นเห็นนี่ หูทิพย์ ได้ยินนั่นนี่ จะไปทักไปท้วงเขา ให้เขามาสะเดาะเคราะห์ จะเขียนยงเขียนยันต์ให้เขา ป้องกันอีหยัง ยันต์เดี๋ยวนี้ ตายเบิด บ่มีแนวป้องกัน เอามันยังบ่ได้ป้องป้องแปงๆ เลย เอาเสียงลงไป และบ่มี มันบ่มียันต์กันเจ็บกันปวดกันป่วยกันตาย บ่มี พระพุทธเจ้าเฮาเป็นศาสดาแท้ๆ เป็นผู้ฮู้ก่อนหมู่แท้ ก็ยังป่วย เพิ่นก็ไข้คือกันเด้ ปวดหัว ปวดหลัง ปวดแอว จั่งซั้นแล้ว เพิ่นกินอาหารผิดแสลงก็ปวดท้องคือกันนี่แหละ จั่งซั้นแล้ว บ่มีแนวกันเด้ มีแต่ยอมรับ นี่ เพิ่นเอาความจริงมาแสดง แต่ว่าพวกบวชเข้ามาแล้ว เอาความหลอกลวงมาหลอกลวงคนเพื่อสิหาเงินนะ หาเงิน พุทธเจ้าบ่ได้พาเคารพนับถือบวงสรวงเทวดาอินทร์พรหม บ่ได้พาขอร้องอ้อนวอน ขอให้พญานาคมาดลบันดาลนั่นนี่ให้ ขอให้หมู่ภูตผีปีศาจมาปกป้องคุ้มครอง เพิ่นบ่ได้เคารพนับถือโพนปวก ต้นไม้ ภูเขา พญานาค พญาครุฑ พญาอินทร์ พญาพรหมมาทางใดก็ช่าง เพิ่นบ่ได้พาเคารพนับถือ เพิ่นบ่ได้พาไปบวงสรวง บ่มี พุทธเจ้าบ่พาบวงสรวง เพิ่นปฏิเสธสิ่งเหล่านี้ทั้งหมด เพิ่นให้ยอมรับความจริง ธรรมชาติเป็นแบบนี้ เกิดแล้วต้องแก่ ต้องเจ็บ ต้องตาย ไม่มีใครปกป้องคุ้มครองบุคคลใครได้ นอกจากคุณงามความดีของตัวเอง บุญนั่นแหละเป็นที่รักษาผู้ประพฤติธรรมก็ดี บุญนั่นแหละรักษาผู้กระทำความดี ทำบุญ บุญจึงเป็นที่พึ่งแห่งสรรพสัตว์ บุญก็ยัง พวกเฮาก็ยังบ่เข้าใจ ความสงบภายในจิตใจเฮาเอง เอิ้นว่าบุญ บุญจึงเกิดจากการให้ทานมั่ง รักษาศีลมั่ง ภาวนามั่ง บุญอันเกิดจากความอดทนอดกลั้นมั่ง บุญอันเกิดจากวิริยะมั่ง ขันติ สัจจะ อธิษฐาน เมตตา และอุเบกขามั่ง บุญอันเกิดจากกิริยาวัตถุ 10 อย่างมั่ง นั่น ไปหั่นเด้ บ่แม่นว่าสร้างพญานาคแล้วพญานาคมาดลบันดาลเด้ ในสมัยเก่าก่อนจั่งซี้ มันก็แปลงเป็นคนมาขอบวช แน่ พุทธเจ้า โอ้ย เจ้าเป็นอาภัพ อาภัพบุคคล พวกเจ้านั่นน่ะ พวกเจ้าแม่นบ่อาจสามารถสิบรรลุมรรคผลได้ ต้องไปรักษาศีลแบบนี้แบบนี้ซะก่อน แล้วก็ขออธิษฐาน อธิษฐานจิตตั้งใจมุ่งมั่นสู่ความปรารถนา แล้วก็ต้องทำตามนี้ จั่งสิได้เกิดเป็นคนเด้อ เป็นเทวดาเด้อ ก็ว่าไป บ่แม่นเอานาคเอาเนกหยังมาสร้างเต็มวัดเต็มวาอยู่เนาะ ขนาดทำบุญ คนเข้าใจว่าไปทำบุญ ทำในวัดแท้ๆ แต่ว่าไปพากันไปสร้างนาค สร้างครุฑ สร้างนาค สร้างครุฑบ่ พญาเวสสุวรรณ จักสร้างอิหยัง บักอดอาหารนะ บักขาดสารอาหารนะ กุมารทองบ่ บักโรคขาดสารอาหาร สร้างนางกวัก มื้อนี้ สาลิกาลิ้นหมา มื้อนี้ โอ้ย จั่งซี้แหล้ว ถ้ามันได้ผลดีจริง เพิ่นพาเฮ็ดแล้ว พากันคิดถึงต้นผล ต้นศาสนาแน่ละเว้ย พุทธเจ้าเด้เป็นผู้ต้น เพิ่น ธรรมมันมีของมันอยู่แล้วแบบนั้น เป็นเช่นนั้นอยู่แล้ว แม้พระศาสดาจะเกิดขึ้นหรือไม่เกิดขึ้นก็ตาม นี่ แม้นพระศาสดาผู้รู้นี่ ผู้รู้ก่อนหมู่เลยนี่ เอิ้นว่าพระพุทธเจ้า ผู้รู้ก่อนหมู่ จะเกิดขึ้นหรือไม่เกิดขึ้นก็ตาม สัตว์ทั้งหลายเกิดขึ้นมาแล้วต้องแก่ ต้องเจ็บ และต้องตาย สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็ต้องแตกดับเป็นธรรมดา แม้นศาสดาจะเกิดหรือไม่เกิดก็ช่าง เป็นเช่นนั้น และสัตว์โลกทั้งหลายก็อาศัยการกระทำของตนเอง ไม่ว่าบุญหรือบาป เป็นไปตามบุญและบาปของผู้นั้น สัตว์โลกจึงเป็นไปตามกรรม คือการกระทำแห่งตน อันจิตเจตนานั่นแหละ เป็นต้นเหตุ เป็นผลกรรม กันในจิตเจตนานั่นเอง บ่ได้เกี่ยวว่าพระอินทร์พระพรหมทั้งหลายสิมาดลบันดาลหยังผู้ใดได้ นั่นแหละ ถ้าเฮาทำความดีมากแล้ว ให้ทานมากๆ บ่ว่าให้กับคน สัตว์ สิ่งของ และอุทิศผลทานบุญกุศลกรรมดี สิ่งเหล่านั้นจึงจะกลับขึ้นมาตอบสนองเฮาเอง โดยที่เฮาบ่ต้องไปขอ ถ้าขอนะ มาทำทานด้วยความโลภ ทำด้วยความโลภ ทำทานอย่างเปรต ทำทานอย่างไม่รู้จักอิ่มจักพอ ทำเหมือนอย่างเปรต ทำบุญแลกของ ทำทานแลกของ สาธุ ผู้ข้าร่ำรวยถูกหวย นั่น เห็นบ่ล่ะ สาธุ ผู้ข้าอายุยืนเด้อ อุ้ย เอาจัก 200 ปีได้แม่ อันพวกเขาอายุยืนนั่นนะ เสียบหูนี่เข้าหูดัง เจาะคอ เจาะส้วง เจาะเยี่ยว เนาะ เอาแม่จัก 200 ปีพุ้นน่ะ สั่นงับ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 เข้าไป ถึงเวลาอาหารแล้วเขาก็เทลงในสายยาง หายใจเขาก็เสียบเข้าไปในหูดังมันเนาะ อยากอายุยืนหลาย นี่มันบ่ยอมรับ เห็นบ่ มันบ่ยอมรับความจริงว่าเกิดแล้วต้องตายนี่นะ เกิดแล้วก็ต้องพลัดพรากจากสิ่งที่รักนี่นะ เกิดแล้วก็ต้องมาเจอภัยอันเป็นของภายนอก อันเกิดแก่ตนเองเฮ็ดไว้ทั้งเบิดนั่นแหละ มีหยัง บางคนก็พึงตายด้วยน้ำท่วม นั่นอุทกภัย เขาว่าตัวเองไปเคยเฮ็ดน้ำท่วมผู้อื่นตายคือกัน ซั่นแล้ว ภัยอันเกิดจากยาพิษ เพราะตัวเองเคยไปเบื่อหมูหมากาไก่แม้กระทั่งคน ภัยอันเกิดจากอสรพิษ หรือเรียกว่าอมนุษย์ กัด โดนเสือกัด โดนหมี โดนช้างทำร้าย ตาย เสียชีวิต โดนงูกัด ต่างๆ สารพัดอันที่บ่เป็นคนนั่นแหละ ภัยอันเกิดจากอสุนิบาตภัย ฟ้าผ่า จั่งซี้แหม ก็เจ้าของไปเคยเฮ็ดให้เขาตายแบบกะทันหัน ภัยอันเกิดจากโดนอาวุธจั่งซี้ ยาพิษ คือเอาลูกธนูอาบยาพิษไปยิงคนมั่ง ยิงสัตว์มั่ง เข้าใจบ่ล่ะ นี่แหละที่เจ้าของถืกยาพิษก็ดี ภัยอันเกิดจากสัตถันตรภัย สงคราม นี่เฮาเห็นอยู่นี่ตึมๆ กันอยู่นั่นน่ะ ภัยอันเกิดจากสงคราม ตายด้วยลูกปืน เพราะเคยไปยิงไปฆ่าไปหาวิธีต่างๆ ยุยงส่งเสริมคนฆ่ากัน เลยไปเกิดนำกัน ตายนำกัน กันจั่งซั้นแหละ ภัยอันเกิดจากแผ่นดินถล่ม เห็นบ่ล่ะ พุ้น ธรณีภัย หลายหม่องเด้ล่ะ แผ่นดินถล่ม อุทกภัย น้ำท่วม เห็นบ่น่ะ จั่งซั้นแหละ วาตภัยคือพายุ อสุนีบาตภัย ฟ้าผ่าไปพร้อม มันสารพัด ภัยอันเกิดจากโรค โรคันตรภัย โรคร้าย โรคภัยไข้เจ็บ ตัวเองนั่นแหละเป็นผู้ไปเฮ็ดใส่เขาก่อนต่างๆ นั่นแหล้ว ภัยอันเกิดจากทุพภิกขันตรภัย อดอยาก แห้งแล้ง ตัวเองเฮ็ดเบิดเด้ จะไปโทษว่ามีสิ่งศักดิ์สิทธิ์ดลบันดาล คำว่ากรรม กรรมของกู ก็กรรมของมึง ตัวมึงเป็นผู้เฮ็ด มึงก็ต้องรับตัว แต่ว่าในความหมายคนเข้าใจว่า มีแนวอื่นเฮ็ดให้ มีสิ่งอื่นทำให้ตัวเองทุกข์ยากลำบาก แต่ว่าตอนมันได้มีความสุข มันคือบ่ว่ากรรมของกูเนาะ เนี่ย คือบ่ว่า โอ้ย กรรมของกู ซะมันรวยคักแท้ มันคือบ่ว่า ถ้าบ่ได้อีหยังแน่ อกหักผิดหวังเรื่องนั้นเรื่องนี้เข้ามาใน เก็บไว้ว่ากรรมของกู ก็กรรมของมึงแหละ เพราะว่ามึงมาเกิดเอง มึงเฮ็ดเอาเองนะ อะไรแล้วมันบ่ได้เข้าใจความหมายนะ เตือนหมู่พวกภิกษุนักบวช พระพุทธเจ้าบ่เคยสอนเกี่ยวกับดูดวงหมู่นี้ เกี่ยวกับหาฤกษ์งามยามดี เกี่ยวกับไปสร้างอีหยังต่างๆ ว่ามันสิดลบันดาลให้รวยได้ ให้ถูกหวยได้ พุทธเจ้าบ่ให้ไปทำนายทายทัก เพื่อสิให้เขามาเคารพนับถือตัวเอง และให้เขามาสะเดาะเคราะห์ในตนเอง พุทธเจ้าบ่เคยสอน ตามความเป็นจริงโดยพระธรรมแล้วบ่เป็นไปบ่ได้ โดยพระวินัยแล้วคือผิด เห็นบ่ มันสิได้มรรคผล มันสิเอาความจริงทางใดมาสอน มาบอก มาแนะ เห็นบ่ล่ะ ว่าให้แต่คนกล้าหาญเด็ดเดี่ยว ตามพระธรรมตามวินัยอย่างเดียว บ่ได้สนไผเด้ ว่าไผสิซังหรือบ่ซัง บ่ได้เกี่ยวกันเด้ บ่ได้เกี่ยว มันต้องต้านทานได้ โดยเอาความจริงออกแสดงตั๊ว บ่แม่นเว้าขึ้นเขาก็สิเชื่อเลยทีเดียวดอก ก็ค่อยๆ เว้าไปตั๊ว ก็ค่อยอธิบายเขาฟังว่ามันเป็นแบบนี้แบบนี้เด้อตั๊ว ถ้าเขาพาเลี้ยงผี เลี้ยงผีนี่มันมีอยู่แล้ว มันมีมาก่อนประเทศไทยพุ้น มันมีมาแต่เก่าก่อนเขาเลี้ยงนั่นน่ะ ถือเอาต้นไม้มั่ง ถือเอาภูเขามั่ง ถือเอาดวงดาวฤกษ์นักษัตร และวันเดือนปีเกิดต่างๆ มั่ง ว่าถ้าผู้ใดเกิดมื้อนั้นมื้อนี้ให้ไปแก้สะเดาะเคราะห์แบบนี้ หรือผู้ใดเกิดมื้อนี้เด็ดดี บ่ได้เกี่ยวกันเลยนะ แล้ว พุทธเจ้าบ่ได้สอนเด้อ หมู่ภิกษุนักบวช ตัวเองเคยผิดพลาดมาแล้ว สามารถกลับใจใหม่ได้ เว้นไว้แต่อนันตริยกรรมเท่านั้นที่ห้ามมรรคผลนิพพาน นอกนั้นไม่ห้าม แต่ทุกคนต้องกลับใจใหม่ เปลี่ยนใจใหม่ จากเคยมีความรู้ผิด เห็นผิด ก็กลับมาศึกษาพระธรรม ศึกษาพระวินัย ก็เป็นรู้ถูก ก็เป็นสัมมาทิฏฐิตั๊ว ผู้คนที่บ่เคยผิดบ่มีดอก สมัยเก่าก่อน ในสมัยพระพุทธเจ้าเขายังมีชีวิตอยู่ก็มี เขาเจ้าก็ทำผิดกันเยอะแยะนะ จั่งมีพระวินัยมาห้ามไว้ ทำผิดเยอะแยะ แต่เมื่อทำผิดแล้วก็สำนึกผิดโดยตนเอง ก็แนะนำคำสอน บุคคลพึงอยู่โดยธรรม มีมรรค มีองค์แปด มีสัมมาทิฏฐิเป็นต้น ก็ฝึกฝนตนเองกับข้อวัตรปฏิบัติ โดยอานาปานสติ หรือหยังก็แล้วแต่เถอะ ก็สามารถบรรลุอรหันต์ได้คือกัน นั่นแหละ เว้นไว้แต่อนันตริยกรรมเท่านั้น แต่ถึงกระนั้น บุคคลผู้ได้พลาดไปแล้ว ทำอนันตริยกรรมไปแล้ว ยอมรับผิดในตนเอง ปรับปรุงตัวเอง แม้บ่ทันตาย คือพระเจ้าอชาตศัตรู อชาตศัตรูลาวก็ผิดพลาดไปแล้ว ถ้าลาวบ่ฆ่าพ่อลาว ลาวก็สามารถบรรลุอรหันต์ได้ตอนนั้นเด้ ได้ขณะนั้นแหละ แต่ว่าลาวได้พลาดไปแล้ว แต่ลาวก็นั่งกลับใจใหม่โดยการทำความดีสนองคืน เห็นบ่ ทำความดีสนองคืนเด้ หมู่พระเพิ่นเรียงร้อยพระไตรปิฎกเริ่มต้นแรกๆ เลยนั่นนะ อยู่ถ้ำสุตตปนคูหาอย่างนั้นแหละ เพิ่นเป็นผู้อุปัฏฐากอุปถัมภ์หมู่เหล่าภิกษุสงฆ์ทั้งเบิด ตลอดทั้งหมู่เหล่าประชาชนเด้ นั่นแหละ เพิ่นไถ่คืน นิคหทานกรรม วิธีไถ่ถอนตนเอง ไถ่ถอนตนเองจากความผิด แต่ว่าบ่ได้แม่นแบบนั้น บ่ได้แม่นแบบว่าบ่ได้รับโทษเด้ ได้รับเหมือนเดิม ลงสู่มหาอเวจีสูงสุดในหั่น ต่ำสุดในหั่น มหาอเวจีหลุมที่ 8 ไคก็ตาสิน เพราะตาสินหลุมที่ 18 พ้นออกจากนั้นมาแล้ว เพิ่นก็สิได้เป็นพระอรหันต์อยู่ดอกนะ เทวทัตสำนึกผิดบาดสุดท้ายเหมือนกัน พุ้นละ ผ่านพุทธจักรแสนพระพุทธเจ้า พ้นออกมาแล้วก็จั่งสิได้เป็นพระปัจเจกองค์หนึ่ง อชาตศัตรูก็เหมือนกัน นี่คือเจ้าสำนึกผิด แต่บุคคลที่ไม่ได้สำนึกเลยนี่ เนี่ย กิญจมาณวิกา บ่ได้สำนึกเลย หนักเด้ กรรมอันใด โทษธรรมอันใดที่หนักที่สูงสุด ก็คือมิจฉาทิฏฐิ หนักยิ่งกว่าอย่างอื่นอีก แม้นในอนันตริยกรรมทั้งหลาย แต่ว่ายังเป็นมิจฉาทิฏฐิอยู่นั่นนะ ยาวไกลกว่านะ อนันตริยกรรมที่สำนึกได้อย่างเทวทัต อย่างอชาตศัตรู ยังไม่ได้ยาวไกลเท่ากับอนันตริยกรรมที่เป็นมิจฉาทิฏฐิ มิจฉาทิฏฐิจึงหนัก จักบ่ล่ะ หนักนี่คือเวียนว่ายตายเกิดที่นี่ จักสิเท่าใดล้านล้านพุทธเจ้าแล้ว แต่ว่ากูก็เวียนว่ายตายเกิด เป็นสัตว์เดรัจฉานมั่ง ตกนรกมั่ง เป็นเปรตมั่ง เป็นคนมั่ง พอแต่เป็นคนได้จักชั่ว วางชั่วคราวแหน่ง คนพิกงพิการ หูหนวกตาบอดก็มี ลงไปอีก กลับไปกลับมากลับมากลับไปอยู่ในอบายนั่น โอ้ บ่ธรรมดา โทษหนักสุดคือมิจฉาทิฏฐินะ นั่นแหละ หมู่ภิกษุนักบวชทั้งหลาย บวชเข้ามาแล้ว พวกเจ้าก็พากันศึกษา เปลี่ยนใจ ทุกคนมันผิดพลาดได้ทุกคนนั่นแหละ แต่ในความผิดพลาดแล้วก็พากันแก้ไขตนเองนะ จึงจะได้ จั่งซั้น สิ่งที่ล่วงไปแล้ว ผ่านไปแล้ว บัดนี้เริ่มตั้งใจใหม่ ผู้ใดบ่คักใจก็มาบวชนำหลวงพ่อนี่ ในเมื่อตัวเองได้บวชมานานแล้ว แต่ว่าเฮ็ดผิด ก็มาบวชใหม่ เอาใหม่ ล้างถิ่มอันนั้น จั่งซั้นตั๊ว แล้วมาเริ่มต้นใหม่ได้ทั้งนั้นแหละ หม่องสิพ้นทุกข์มีทางเดียว พระอรหันต์เท่านั้น นิพพานเท่านั้น นอกนั้นบ่มีทางพ้นก็แล้วกัน คุณเฮาเบิ่งนำมัน เศรษฐีซาอุบ่ เศรษฐีอิหยัง ดูไบ ดูเบยบ่ ทองคำบักหลายๆ รับมูลมรดกกันมาเรื่อยๆๆ ตายไป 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 ผู้ได้รับอยู่เดี๋ยวนี้ก็สิตายคือเก่า เจ็บปวดป่วยเหมือนกันนา มันบ่เอาเงินเอาทองไปซื้อความป่วยมาแลกความป่วยได้ดอก ป่วยคือเก่า จ้างผู้อื่นป่วยแทนก็บ่ได้อีก บ่แลกความตายได้ดอก ตายคือเก่า นะ มีหม่องเดียว นั่นแหละ มองให้มันสุดตั๊ว นั่นแหละ เห็นให้มันสุดทาง แต่ละคน ไผสิเป็นหยังก็เป็น เพราะส่ำนั้นล่ะ เป็นไปตายนั่นแหละ เนาะ จะสิเป็นนายกก็เป็นไปตายนั่นแหละ เป็นไปเจ็บ เป็นไปปวด เป็นไปป่วยก็เป็นไปตาย ผู้ใดสิเป็นนายร้อยนายพลนายพัน เป็นไปเจ็บไปปวดไปป่วยไปตาย เป็นอิหยังก็เป็นไปตาย เป็นเทวดาก็เป็นไปตาย อินทร์พรหมทั้งหลายก็เป็นไปตาย ที่สิบ่ตายมีอยู่หม่องเดียว นิพพานเท่านั้น นั่นแหละ ภิกษุนักบวชทั้งหลาย นี่เฮาเตือนโดยพระวินัยเด้ อยู่ในฐานะอันสมควรสิเตือนผู้อื่นได้ พวกเฮาของบางอย่าง ถ้ามันเลยวินัยไปแล้ว คำว่าโลกวัชชะ คือมันเลยพระวินัยไปแล้ว จนว่าถึงขั้นผิดกฎหมาย จึงสามารถเป็นโลกวัชชะได้ ผิดกฎหมายจึงเรียกว่า เลยคุณธรรมศีลธรรมไปแล้วเด้ มันเลยไปผิดทางโลก โลกวัชชะนี่ คือเขามาว่าให้เฮาน่ะ เอา คนบ่พอใจเฮามาด่าเฮา แต่ว่าเขาบ่รู้จักพระวินัย โลกวัชชะ ซั่นน่ะ อีห่าอ้วนๆ อีสำนักพุทธ สำนักพุทธเมืองอำนาจนี่แหละ มันสิมีความรู้โคตรพ่อโคตรแม่ มันยังเซิงกันกับผัวกับเมียอยู่ มันบ่ได้เฮ็ดหยังเด้ จักยามใดมันล้มถิ่มบุ หมาสี่หีแม่มึงนี่ ว่าแต่ผู้ใดไปฟ้อง มีแต่สิเอาพระสึก สิไล่พระหนีอย่างเดียว โอ้ย มึงคือบ่เลิกกันกับผัวกับเมียมึงแหน่ ลองเบิ่ง มึงสิส่ำใดเดี๋ยวนี้เนาะ จั่งซั้นแหล้ว แล้วฮู้จักบ่ โลกวัชชะ ซั่น ก่อนสิโลกวัชชะ มันผิดวินัยจนเลย ถึงขั้นว่า ออกไปทางผิดคุณธรรม เลยเอิ้นว่าผิดกฎหมายไปแล้ว จั่งโลกวัชชะ จั่งตำหนิติเตือนขั้นรุนแรงได้ ขั้นปาราชิกพู้น จั่งโลกวัชชะได้ เข้าใจบ่ล่ะ ส่ำเมาเหล้านี่ พระวินัย พระภิกษุสงฆ์เพิ่นเตือนกันเองดอก เพิ่นจะเอากันเองดอก บ่แม่นสู สูไปจักหยัง แล้วก็บ่ซอยคณะสงฆ์อีก มีแต่ถ้าเอา มีแต่มาทำลาย เฮ็ดแม่มันหยังดอก อยู่ไสก็เลย โคตรบ่โคตรแม่มัน จักตั้งมหาสแตกหยัง เอาคำว่าพุทธศาสนา เอาคำว่าสำนักพุทธไปกินเงินเดือน ไปกินภาษีประชาชน มาข่มเหงพระเนาะ จั่งซั่นเด้ ว่าสิเว้ามาแล้ว เอาก็เป็นอีหลี เฮาก็พ้อแต่แนวจั่งซี้แหม มีแต่ขี้ตั๋ว เบิ่งดูมันมาตั๋ว ถ้ามันเชิญไปงานนั้นงานนี้ ใส่ซองให้มัน มันเอาหลายกว่าพระเด้ เนาะ บักห่าอยู่เดี๋ยวนี้ก็ซ่างเด้ เดี๋ยวนี้ มีเรื่องอยู่เดี๋ยวนี้แหละ มันเฮ็ดแม่มึงหยัง โจ้ชุนเบ้พี่ โอ้ย หมาสีแม่มึงนี่ จักยามใดมันสิเลิกล้มดอกเนาะ เอาคำว่าสำนักพุทธมาแล้วก็เกิดเงินเดือนเป็นข้าราชการ หากินกับพระ เข้าใจว่าล่ะ หากินกับพระอีหลีนี่แหล้ว คำว่าพระของเฮาบ่ได้แม่นความหมายว่าโกนหัวห่มผ้าเหลืองเด้ โสดาสกิทาคาขึ้นไป พวกนั้นเขาจึงรักษาสืบศาสนาไว้ได้ แต่พวกนั้นน่ะก็แค่รักษาวัด เรียกว่าลูกจ้างเลี้ยงโค เข้าใจบ่นี่ ลูกจ้างเฝ้าคอกโคหรือเลี้ยงโค พอได้อาศัยมูลโค พวกนั้น พวกบ่ปฏิบัติ แต่ว่าเฮาก็จะไปว่าเขา เฮาบ่อยู่ในฐานะที่ไปว่าได้เกินผิดคุณธรรม ผิดพระวินัย ผิดกฎหมาย เดี๋ยวมันเกินนั่นก่อน นั่นแหละ เขาก็เรียกว่าลูกจ้างเลี้ยงโค ก็อาศัยมูลโคนั่นแหละ เป็นที่เลี้ยงตัวเองในขณะที่มีชีวิตอยู่ หลังจากตายแล้วก็ไปกินถ่านไฟ เรียกว่าล่ะ ฟังดีๆ แน่เด้อ อันพวกฟังอยู่นั่นก็ดี ไปกินถ่านไฟ ในพุ้นล่ะสังคตะ บางพวกบ่แม่นแค่สังคตะเด้ หนักกว่าเด้ มหาอเวจี ธรรมดาบ่ แนะนำพาคนผิด พาเขาสร้างนาค พาเขาสร้างยักษ์ พาเขาสร้างช้าง เห็นบ่เนี่ย เป็นรูปนั่นรูปนี้ขึ้นมา สร้างในนามของความศักดิ์สิทธิ์ บ่แม่นสร้างในนามของความเคารพนับถือ หรือกระทำว่าบุคคลผู้นี้เป็นผู้มีคุณต่อประเทศชาติบ้านเมืองนี่ หรือเฮาสร้างอนุสาวรีย์ของบรรพบุรุษนี่ มันคนละอย่างกันเด้ แต่ว่าเขาสร้างในนามความศักดิ์สิทธิ์ คนละอันกันเด้อ เอาดีๆ ถ้าว่าสร้างรูปพระนเรศวรมหาราช นี่บุคคลผู้กอบกู้แผ่นดิน พระเจ้าตากสิน นี่บุคคลผู้กู้แผ่นดิน สร้างระลึกนึกถึงบุญคุณของเพิ่น ให้แก่ลูกแก่หลาน นี่คือบรรพบุรุษผู้เสียเลือดเนื้อ ผู้กระทำแผ่นดินนี้เอาไว้ให้เรามีชีวิตอยู่ พึงระลึกนึกถึงประวัติศาสตร์ บ้านเมืองใดไม่มีประวัติศาสตร์ บ้านเมืองใดไม่สอนประวัติศาสตร์ ความเป็นมาแห่งชาติตน บ้านเมืองนั้นล้วนแล้วแต่มีคนเนรคุณ จักบ่ล่ะ มีแต่ความเดือดร้อนวุ่นวายเด้ เนรคุณเด้ เขาบ่รู้จักประวัติศาสตร์ กษัตริย์มีความเป็นมาแบบใดเนี่ย กษัตริย์เพิ่นแปลว่านักรบเด้ กษัตริย์ นั่นแหล้ว กษัตริย์แปลว่านักรบ เป็นหัวหน้าหมู่ ทีแรกก็เริ่มต้นมาจากคนธรรมดานี่แหละ แต่ว่าเพิ่นเสียสละเพื่อผู้อื่นได้แม้ชีวิตตนเอง บัดนี้หมู่เหล่าประชาชนคนหมู่มาก มหาชนทั้งหลายยกขึ้นให้เป็นหัวหน้า เมื่อยกขึ้นเป็นหัวหน้าก็มีชื่อตั้งตราว่ากษัตริย์ตั๊ว พระมหากษัตริย์ นั่นแหล้ว มีสืบไว้เท่าซุมื้อนี้ แต่รัชกาลที่ 1 มาจนฮอดรัชกาลที่ 10 ก็ปู่ย่าตาทวดของเพิ่นเองเด้นะ เป็นผู้รักษากอบกู้บ้านเมืองมา ลูกหลานพระเจ้าตาก ลูกหลานพระนเรศเบิดเด้นั่นนะ มันสมบัติของเขาเจ้าเอง มันจะเนรคุณนั่นแหละ บ้านเมืองใดไม่รู้ประวัติศาสตร์ชาติตนเอง บ้านเมืองนั้นย่อมมีแต่ความวุ่นวาย บ้านแตกสาแหรกขาด แย่งชิงความเป็นใหญ่ เพราะบ่มีที่พึ่งทางใจ บ่มีหลักเป็นที่พึ่ง แต่พวกเฮายังว่ามีกษัตริย์ เห็นบ่ล่ะ มีพระมหากษัตริย์เป็นที่พึ่งของประชาชนเด้ จั่งซั้นแล้ว นักการเมืองบ่มีก็ได้เด้ ภาษาพวกขี้โกง เอามาหาแม่งหยัง เขาเอาเงินจ้างมาบริหารเงินเด้นั่นน่ะ จักว่าล่ะ เอาเงินจ้างซื้อเอา มาเพื่อสิกอบโกยเอาเงิน จั่งซั้นแหละ บ่มีก็ได้ พวกใดโกงก็ซาชั่วโคตรหมาเบิดนั่นแหละ เนาะ จั่งซั้นแล้ว บักใดบ่โกงลองเบิ่งนะ ให้กูตายนี่เอา ถ้าผู้ใดว่าบ่โกง กูตายโลด เดี๋ยวนี้ละ ตายสักแงกๆ ลงให้เบิ่งเดี๋ยวนี้แหละเนาะ บ่เหลือจะบ่รอดจักคนดอก โกงน้อยก็โกงหลายแล้ว มาสาบานใส่กันโลดนา บ่กล้าก็แล้วกันนาเนาะ จั่งซั้นแหล้ว บ่กล้า ข้าราชการคือกัน สิบ่โกงก็บ่มีอีก พวกตำรวจฮังคัก พวกเหียบ แม่นบ่ซั่น เป่าปี๊ดๆ นี่เฮาอยู่กับกรรมคือกันล่ะ เหียบ ดูดกินเลือด จั่งซั้นตั๊ว โกงคือกันเบิดนั่นแหละ บ่มีดอก ว่าสิบ่โกง แต่ว่าอย่าลืมกรรมตามสนองเอาคืนเบิด ในรูปแบบของลูกหลานเจ้าถืกโกงเอง เจ้าก็แล่นพะวอพะวอนำ หาเงินใช้คือเก่า บ่ขายยาบ้าก็ถืกโกงไปอย่างอื่น สารพัด ถืกเอาคืนเบิดนั่นแหละ เพราะตัวเองก็เฮ็ดไว้เอง นั่นแหล้ว มันสืบต่อกันได้เด้ กรรมเป็นเผ่าพันธุ์ กรรมเป็นทายาท สมรู้ร่วมคิดนำกัน เจ้าหามาได้เป็นเงินขี้โกง เจ้าก็เลี้ยงลูกเจ้า ลูกเจ้าก็กินเงินโกง ก็มาให้นำกันนั่นแหละ จักว่าล่ะ นั่นแหละ แม้การรับกรรมของบางอย่างก็สมรู้ร่วมคิดนำกัน ก็ไปเกิดนำกันนั่นแหละ จั่งซั้นตั๊ว ผู้ใดว่าบ่โกงวะ อย่างน้อยมันก็โกงเวลาแล้ววะ เนาะ โอ้ย แต่สิโกงเวลานี่ มันกว่านั้นอยู่แล้วล่ะ พวกนายพลนายพัน พลเอก เอาทหารไปใส่ซักเสื้อผ้าหน้าแพรให้เขา เอาไปเลี้ยงงัว เลี้ยงไก่ ขับรถ เนาะ แม่นบ่ ตาสินจะว่า ใช้หนี้แผ่นดินเด้อ ไผก็ดี อย่าลืม หนี้แผ่นดินนี่ ถ้าคะแนนเต็ม 10 นะ 9 แต่ว่าหนี้สงฆ์นี่ 10 มันเป็นหยังจั่ง 9 เงินภาษีของคนแต่ละคนเสียเด้ บัดนี้เจ้าเอาทหารไปถูบ้าน ไปเลี้ยงงัว ไปเลี้ยงหมู ไปหลายๆ อย่างที่นั่นแหละ บางทีก็ไปเฝ้าสวนยาง สวนอ้อย แล้วก็เอารถทางหลวง รถทางหลวงไปใช้ส่วนโต ไปขนนั่นไปขนนี่ โอ้ย มีเบิดนั่นแหละ ทุกคนนั่นแหละ บ่เหลือวะ นะ บ่เหลือ อย่าลืมชำระหนี้แผ่นดินเด้อ สร้างโรงพยาบาล สร้างถนนหนทางคืนแหน่เด้อ พวกหนี้สงฆ์นี่หนักกว่าเด้ เป็น 10 เท่าเด้ พวกนั้น 9 พวกนั้น 10 พวกหนี้สงฆ์นี่หนักกว่า เพราะสงฆ์เป็นผู้สืบธรรมคำสอนของพระพุทธเจ้า เฮ็ดให้คนพ้นออกจากการเวียนว่ายตายเกิด พ้นออกจากทุกข์เลย พวกนั้นแค่ว่าแก้ไขที่ปลายเหตุหนึ่งเด้ ข้าราชการอิหยังนั่นน่ะ โอ้ย คนรับใช้ราษฎรคักๆ เด้ บ่แม่นเจ้านายมาข่มเหงคนเด้ เนาะ แต่พวกเฮาคือย้านบ่ ถ้ามันมากวนเฮานี่ ฆ่าแม่งโลด เนาะ จั่งซั้นแหล้ว โอ้ย แต่บักนายใหญ่ๆ เดี๋ยวนี้เขาโกงกัน เห็นบ่นั่น ไล่ขี้ไล่ใส่กันออก ผู้นั้นมีเอี่ยวสิหยัง สีเทา สีแดง สีดำ แม่งหยังแน่ล่ะ คุมบงคุมบ่อน สแกมเมอร์ สแกมหมา มีเบิด พวกเฮาไว้ใจไผบ่ได้เด้ เนาะ สิไปแจ้งตำรวจ มันสิหาวิธีกินเฮาต่อหนึ่งเด้ สิเอาทนายมันก็หาสแต็กเฮาอีกต่อหนึ่งเหมือนกัน มีแต่พวกโกงๆ ที่สิหาคุณธรรมแท้จริงบ่มี บอกได้เลยว่าบ่มี มีจักคน เห็นบ่ นายพลนายพัน พันพัวนัวเนี่ย เงินสีเทา เงินโกง จั่งซั้นแหละ เฮ็ดบ่อนเอาเอง เบิ่งดูหั่น ไปไล่ผู้อื่นอยู่ จับผู้อื่นอยู่เนาะ แต่ว่าเมียมันก็เล่นคือกันนั่นแหละ ดีบ่ดีโตมันเองก็เล่น จับยาบ้ามาขายต่อ ไปจั่งซี้แหล้ว ทุกคนรู้นะ หังบ่กล้าเว้าเนาะ ย้านเขาจับ โอ้ย มันมีกฎหมายใดกันตายแม่ง ตัวนำแม่งโลดเฮา ป่าไม้ก็รักษาไม้ไว้ขายเอง ไว้ขายนายทุน พวกจั่งซี้ นี่ข้าราชการน่ะ โกงแม่งเบิดนั่นล่ะ ไผก็เลย ครูก็โกงอาหารกลางวันเด็กน้อย โกงค่าหนังสือเด็กน้อย โกงอันนั้นอันนี้ ขี้ดินว่าแต่ได้มีขึ้นใต้โต๊ะ จ้างเด้เงินมัน มันฟ้าวเฮ็ดให้ลัดคิว พวกกรมที่ดินก็ดี บ่มีคนซื่อสัตย์ จั่งซั้นล่ะ สู้หมาก็บ่ได้ หมายังซื่อสัตย์หลายกว่าอีก บ่ตาสิน ตาสินลาวเลี้ยงหมาหลายเด้ซั่น ไปใกล้เฮือนแบ่งแหน่ มันเห่า แต่ว่าก็มีหมาขี้คร้านตัวหนึ่งบ่เห่า หมาขี้เฮี้ยนตัวนั้นบ่เห่า ไปได้เบิดซุหม่อง ผัวอีเปิม เอากับหมาแล้วมึง อย่าไปเอากับคน นั่นแหละ สิโกงเบิด จึงว่าเฮาบ่อาจสามารถสิไปไว้ใจผู้ใดได้เลย จึงพึ่งตนเอง ไว้ใจตนเองเด้อ ก็ในเมื่อตัวเองบ่ซื่อสัตย์กับตัวเอง บ่มีความจริง บ่มีสัจจะกับตัวเองแล้ว ก็สิไปพึ่งผู้ใด ก็ในเมื่อฮู้อยู่แล้ว บ่มีผู้ใดเป็นที่พึ่งให้เฮาได้ เฮาจึงพึ่งตนเอง ตามความเป็นจริง จึงเรียกว่าพึ่งตน พึ่งธรรม อาศัยธรรม อาศัยความจริงนี่ หนักแน่นอยู่กับความจริงนี่ เฮาเป็นผู้ปฏิบัติธรรม บัดนี้เฮาก็หันเข้ามาว่า เราไม่ทำร้ายเบียดเบียนผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สินอยู่แล้ว แต่เราก็ไม่ยอมให้ใครมาเบียดเบียนข่มเหงเราเหมือนกัน จักบ่ล่ะ เราต้องป้องกันตัว ปกป้องตนเอง ปกป้องแค่ว่าเท่าที่จำเป็นนั่นแหละ จำเป็นพอยิงถิ่มก็ยิง จำเป็นพอตีหัวก็ตี พอเตะปากก็เตะ เนี่ย มันไว้ใจไผบ่ได้ จักบ่ล่ะ โลกนี้มันโหดร้าย จักบ่ มันโหดร้าย เจ้าสิไปแจ้งความให้ผู้ใดมาดำเนินคดีสร้างความยุติธรรมให้เฮาบ่มีดอก มันสิเล็งกินเฮาพุ้น พวกว่าประกันชีวิตจั่งซั้นสิเล็งกินเฮาคือกันเด้ มีแต่เล็งกิน ฉลาดแหลมคมหลายพวกโกงๆ แต่เฮาไปฝากเงินธนาคาร เฮ็ดประกันให้เฮาโลด เบิ่งดู ขายไปนำกันเลยเด้ เฮาบ่อยากเฮ็ดจักเม็ด จักนิดหน่อยหนึ่งดอก บ่ได้มีหลาย แต่ขายประกันไปพร้อม บัดนี้ถ้ารถชนกันมาพุ้น ไปหาตำรวจ เอาใดดีเฮา เอ้า รับสารภาพ แล้วเจ้าก็แล้วเรื่องดอก บ่ต้องขึ้นโรงขึ้นศาลนะ พุ้นมันพากันไปสแต็กแล้วก็มี นั่นเด้ เอาเงิน ผู้ตายก็ตาย ผู้ผิดเป็นถูก ผู้ถูกเป็นผิด เขาก็เฮ็ดไปเด้ ตำรวจ มันพวกเฮ็ดนั่นน่ะ อีแม่มึงนี่ บ่เคารพศรัทธาหยังกับพวกเขาบ่แล้วล่ะ จั่งซั้นแหละ บ่มีหยัง เงินเดือนก็มีหลาย ไฮ่นาก็มีหลาย ปลูกยาง ปลูกอ้อย เลี้ยงปศุสัตว์ต่างๆ อีกต่างหากเด้ แม่นบ่ล่ะ แล้วก็ขูดรีดไถไปนำทาง ธรรมดาบ่ เก็บเบิด ร้านขายโทรศัพท์ หาเก็บเขา มันก็หลายล้านเนาะ จักบ่ล่ะอีป๋า มึงจักเขากูบ่ ร้านขายข้าวแกงของมึง มึงก็เอาเบิดนั่นแหละ มา มื้อละ 20 เก็บค่าคุ้มครอง เบ้ย โจรในเครื่องแบบมันธรรมดาว่ะ เอายากอยู่เด้เนาะ โจรในบ้านเนาะ พวกลักของในบ้านมันจับจักยากเลย มีแต่ฆ่าแม่งตายโลด มันบ่บาปดอก ฆ่าคนเลว มันบ่มีแนวกัน แต่ว่าจะไปซูนคนดี คนที่สร้างประโยชน์ต่อโลกเด้ พวกเฮา แต่คำเว้าเฮานี่มันคืนมาใส่เฮาเองเด้ จั่งซั้นแหละ ฉะนั้นเฮาบ่มีอิหยังสิเป็นที่พึ่งเฮาได้ดอก นอกจากตัวเฮาเองเด้อ กับความจริง พึ่งตน พึ่งธรรม ตามความเป็นจริง นั่นแหละ เฮ็ดจั่งใดเฮาสิพ้นออกได้ หาวิธีพ้นออกจากการเวียนว่ายตายเกิด มาเกิดนำคน เกิดนำสัตว์ต่างๆ บ่ได้ บ่ไหวแล้ว นั่นแหละ วิธีเพิ่นก็บอก เพิ่นก็สอนอยู่ซุมื้อดอก จั่งว่าหมู่ภิกษุสงฆ์ เอาให้มันจริงเด้อ บ่ต้องเคร่งเครียดหยังดอก คำว่าจริงเลย แค่อยู่กับลมหายใจ แค่อยู่กับความรู้สึกในกายแห่งตน ปะพ้นแล้ว ความคิดเฮาบ่ได้ออกไปสร้าง รังแกเบียดเบียน ข่มเหงทำลายไผ ถ้าเฮาบ่อยากอิหยังแล้วนะ ถ้าเฮาบ่อยาก บ่อยากได้ บ่อยากดี บ่อยากมี บ่อยากเป็นอิหยังแล้ว แค่อยู่กับลมหายใจ ความรู้สึกในกาย ทรงฌานเจริญฌานให้จิตเกิดสมาธิ เมื่อมันเกิดสมาธิมันตั้งมั่นดีแล้ว ก็เอาไว้ในฐานที่ตั้งแห่งจิต คือความรู้สึกในกายนี่แหละ เทียบฐานที่ตั้งแห่งจิต ฐานที่ตั้งแห่งความรู้ แห่งผู้รู้ หยังไปว่าไป ในนี่แหละ เฮ็ดไปเท่าตาย ตายแล้วบ่มาเกิด พวกใดอันเก่งๆ ก็ให้เขาเกิดสู้กันเอาเองอยู่ในหั่นแหละ เขาโกงกันไปโกงกันมา กรรมทั้งหลายที่พวกเฮาเฮ็ดไว้ มันต้องมีหม่องระลึกได้เด้ ที่เฮาโหดๆ ฆ่าเป็ดบ่ ฆ่าไก่บ่ ฆ่าปลา ฆ่าแบบใด จี่ปู จี่หอย จี่แบบใด กินกุ้งดิบ ยัดใส่ปากยำงวมๆ เนาะ โดยเฉพาะหลวงพ่ออันนี้แหละ ตะกี้เบ้ย ธรรมดาบ่ ตำบักหุ่งเผ็ดๆ แม่ใหญ่ทองเป็นผู้แกะกากปูให้ แม่ใหญ่ทอง ฟังอยู่บ่เดี๋ยวนี้ จั่งซั่นแหละแม่ ฟังโลดแหล้ว เพิ่นฮ้องใส่ เพิ่นก็เว้ากับโทรศัพท์ตั๊ว เพิ่นเบิ่งเฮานี่ ฟังอยู่บ่นั่นน่ะ ฟัง ฟังอยู่ ว่าเด้อ แล้วสิปลาข่อน นี่ยามนี่เนาะ ยามอันนี่แหละ ข้าวเม่านี่แหละ ตำบักหุ่งเผ็ดๆ เด้ เพิ่นก็หาปูพอดีมันๆ แกะใส่ไว้กองจูนปูนอยู่ กะละมังหนึ่งพุ้นเด้ บ่ได้น้อยเด้ ปลาซิวดิบ กุ้งเต้น บักหอยจิ้มไว้ มันบ่แม่นเชอรี่เด้ ตะกี้มันเป็นหอยปังหอยโข่งอีหลีเด้ ซุมื้อนี้กินบ่ได้ หอยเชอรี่ โอ้ย ชื่อม่วนๆ เป็นตาฮักคือหยังเชอรี่ หอยเชอรี่ สีชมพูอย่างดี กินบ่ได้เมา เอาตาออกบ่เป็นนั่น นั่นแหละ เพิ่นก็แกะไว้กองจูนปูนกะละมังหนึ่ง ซดกิน ซดกิน ปลาซิวนี่ดิ้นดงๆ อยู่นั่นน่ะ กุ้งมันน่ะ นำเอา นำเอา อีปูนี่แกะแล้วมันก็ยังไต่ไปไต่มาอยู่เด้ เพิ่นแกะนั่นแล้ว แล้วแกะเอาเอง ย่ำกินแม่งเบิดดองมัน นั่นแหละ โหดเหี้ยมเด้ นั่นแหละ ไผโหดเหี้ยมโหดร้ายส่ำคนเดี๋ยวนี้ ปานว่าเจ้าของเป็นสัตว์ประเสริฐ บ่แม่น เลวกว่าสัตว์อีก ธรรมดาบ่ จื่อได้ เป็นหยังสิจื่อบ่ได้แนวมื้อนี้ เวลาได้ปลามาจั่งซี้ ถ้ามันดิ้นสูนเด้ โมโหขึ้นมันดิ้น มันกัดแกบกัดข้าง เครื่องค้อนตี เครื่องค้อนทุบ ปลาเข็งปักใส่มือแห่งสูนกว่าเก่าอีก ทืบก็บ่ได้ ย้านเจ้าของเจ็บ ต้องเอาค้อนมาตีเอา แม่นบ่ล่ะ ยิ่งปลาดุกนี่ อุ้ย ระวังคัก ย้านเจ้าของเลิน แต่ว่าฆ่าเขา ตีจนหัวแตกหัวบวมบ่ เลือดสะอยู่เนาะ ไก่มื้อนี้เอา ขัดปีกเขาดีๆ เหยียบขาดี งัดคอมัน ถอนขนข้างมัน ปาดคอมันฮ้อง จนว่ามันดึกๆ ดึกๆ ดึกๆ บิดคอลง ผู้ใดบ่พ้น กลับมาเกิดเป็นไก่ กลับมาเกิดเป็นปลา เป็นปู หอย เป็นฮวก เป็นกบ เป็นเขียด จักว่าล่ะ งู เงี้ยวเกี้ยวกระปอบ แม่นเบิด เอาลองเบิ่งเถอะนา ห้วย ฮู้ปานนี้แล้วก็กุมเอาเจ้าของนั่นแหละเว้ย ว่าสัตว์ใหญ่เฮาก็ฆ่าอยู่เด้ แต่ว่าบ่ได้เป็นฆ่าเองกับมือ สั่งเขา งัว 10 โต งัว 10 โต นอกนั้นก็เลิกละ บ่เฮ็ด จั่งซั้นแหละ มันยังจื่อได้คือเก่า แต่ว่าใส่แล้วล่ะ ใส่เบิดแล้ว แนวนั้น ยังแต่อันที่ลึกลับกว่านั้น เหลือแต่ลึกลับยิ่งกว่านั้นอีก มันยังเดินทางมาบ่ถึง เอาว่าหน้ามึงบ่ทันกูก็แล้วกันนา กูฮู้จักเซิงฮู้จักเงื่อนมึงแล้ว มึงบ่ทันกูดอกนา กูก็ทำบุญหนีบาปเอาก็ได้ตั๊ว บ่ได้เบิด บ่ได้เบิดเด้อ เพียงแต่ว่ากาลเวลามันบ่ทันได้มาผสมหมวดเหมาะเจาะซึ่งกันและกัน อันนี้ขึ้นอยู่กับกาลเวลามันนำนะ นั่นแหล้ว โอ้ย ถ้าสิเว้าเรื่องจั่งซี้มาเยอะแยะ บางพวกตายก่อนอายุ รู้จักบ่ กรรมมาตัดรอนเสียชีวิตเป็นสัมภเวสี คือกันกับหมาบ่มีเจ้าของเด้ เลาะเงาะไปทางปุ้นทางนี้ หมาเจ้าถิ่นไล่คุบไล่กัด ก็ได้หดเลยนั่นเด้ ได้หดได้เกาะหางได้ย้อม กินก็อึดๆ อยากๆ เด้ นี่เปรียบเทียบหมาเด้ ไปหาแห่นกระดูกอยู่หม่องหั่นหม่องนี่ พวกหมาเจ้าถิ่นเห็นน่ะนำย่ำเด้ กัด หนีไป ย้านเจ็บ ย้านปวด ย้านตายไปเรื่อย สัมภเวสีหรือผีทั้งหลายเหล่านั้นที่ตายก่อนอายุก็มี เยอะแยะเด้ จั่งซั้นล่ะ เยอะเด้อ สิบอกให้ บัดนี้เหมือนกัน ภูมิเทวดาแต่ละหม่องแต่ละหม่อง เขาบ่ให้ไปใกล้เขาเด้ เขาก็ไล่หนีคือกันเด้ จักสิไปรอคอยอุทิศส่วนบุญ หรือหม่องใดสิมีส่วนบุญ ผู้ใดมีจิตกล้า กำลังใหญ่ กำลังบารมีสูง แต่ว่าตัวเองกำลังในการโมทนาบ่ได้ ต้องเดินทางพยายามมาหาหม่องผู้เขาเจ้ามีบุญบารมีหลาย เดินทางมา ซื่อว่าสิมาฮอดได้ บางทีก็ถืกไล่ไปทางใหม่ ถืกเตะ ถืกตี ถืกหนีหายออกไป หาวิธีโค้งเข้ามาเด้ ว่ามันเป็นของง่ายๆ เด้ มันหยาบๆ เด้พวกนี้ บ่ต่างจากเปรตเด้พวกนี้ พวกเร่ร่อนนะ ผีเร่ร่อน เศร้า ศัพท์ง่ายๆ คือกันล่ะกับหมาบ่มีเจ้าของ บ่มีผู้ใดปกป้อง หิวโซ แต่บ่ตาย อยู่ซั่นแหละนะ กรรมเป็นจั่งซั้น การรับผลของกรรม ผีก็เหมือนกัน แต่ว่าก็หลายอยู่ดอกที่เฮาบอกว่ามาอยู่นำกู มา แล้วพวกนั้นก็ว่า ก็อนุญาตให้แล้ว ว่าให้เขาเข้ามา ให้เขามาใกล้ๆ บางประเภทโมทนาบ่เป็น แต่ว่าอยู่ใกล้ได้ ลักษณะว่าเหมือนกับว่าอยู่ภายใต้ร่มเงาเฉยๆ ไม่แสบไม่ร้อน แต่ไม่อิ่ม บางประเภทก็ได้อิ่ม โอ้ย บางประเภทก็อยู่เป็นปีมันเด้ สิว่ามันสิเปลี่ยนภพเปลี่ยนภูมิได้อยู่นำเฮา มันเฮ็ดบ่เป็น นั่นแหละ หลายแบบ เว้าตามที่เจ้าของเฮ็ดมาเป็นมา หลายอยู่เด้ เพียงแต่ว่าเฮาบ่ออกซื่อก็มี ออกซื่อก็มี นั่นแหละคือผีอีสุนั่น อยู่เป็นปีมันเด้ พู้นตายน้ำมาแต่โดนละ ทั้งน้ำโขงแล้ว แต่ว่ามันกระดูกเปื่อยแต่โดนละแหละ อันความเว้ามานี่คือมันเป็นเรื่องนานแล้ว นานสำหรับผู้มันตายแล้ว แต่ว่ามันเล่ๆ ล่อนๆ ไป ตายก่อนเฮาสิบวชซ้ำ แต่โดนแล้ว เฮาบวชแล้วเฮาก็เริ่ม นั่นแหละ จั่งว่ามันก็มาขอ จั่งว่าบอกพวกนั้นว่าปล่อยมันมา ปล่อยมันเข้ามาอยู่นำ ทีแรกหน้าตาก็เปื่อยเด้ หน้าตาก็เปื่อยจ่อย บ่มีเสื้อผ้าใส่ เป็นคือหนังหุ้มกระดูกนั่นแหละ เลือดนี่ก็อาบเต็มนำหัวนำนั่น ตัวมัน อยู่โดน 2 เดือน 3 เดือนก็เริ่มมีสีมีสันเกิดขึ้นมา เพิ่นบอกหลวงพ่อก็ยังใส่บาตร สัตว์บางประเภท อาหารของสัตว์ทั้งหลายเหล่านั้น หมายถึงเปรต หมายถึงสัมภเวสีพวกนี้ ก็ต้องอาศัยบุญอันเกิดจากการให้ทาน แล้วก็อุทิศส่วนผลทานตัวนี้ไปให้กับพวกนี้ จักว่าล่ะ บางประเภทบ่มีเสื้อผ้าใส่ เฮาก็อาศัยถวายทานให้กับผ้ามั่ง ให้รูปผิวกายงาม เฮาก็สร้างพระ สร้างพระเล็กพระน้อย หรือพระใหญ่ แท้จริงก็พระบ่เล็กบ่น้อยดอก แต่ว่าเพียงแต่ว่าบ่ให้คนเข้าใจซื่อๆ เสมอกัน จั่งซี้ เริ่มให้มีกายเขาแข็งแรงก็อุทิศไปให้กับสัมภวะทั้งหลายเหล่านี้นะ ให้ภูตทั้งหลายเหล่านี้ ทานผ้า บวชพระนี่มีอานิสงส์มาก ก็อาศัยอานิสงส์บวชหมู่ภิกษุสงฆ์ทั้งหลายเหล่านี้แหละ ขอผลทานบุญกุศลกรรมดีที่บุคคลทั้งหลายเหล่านี้ ที่เฮาชักจูงชักชวนหรือให้เป็นเจ้าภาพมาเป็นในการบวชหมู่เหล่าภิกษุสงฆ์นี้ ขอผลทานบุญกุศลกรรมดีนี้จึงถึงแด่ บางคนมันอยู่ใกล้เห็นอยู่แล้ว มึงหนักกว่าหมู่ มึงมาเอานะ และหลายแบบหลายอย่างแยกย่อย ถ้าเรื่องของกรรมนี่เป็นเรื่องที่ละเอียดมาก ไผบ่ประสบพบด้วยตัวเองอธิบายบ่ได้ นอกนั้นมั่ว เข้าใจบ่ มันสิเอาละเอียดละออแล้วก็เอาบ่ได้ เพราะการให้ผลของกรรม ให้ตอนนี้ก็ได้ ให้อีก 2 วันข้างหน้าก็ได้ เดือนหน้าก็ได้ ปีหน้าก็ได้ ชาติหน้า หรือกัปหน้า หรืออสงไขยหน้า ได้ทั้งนั้น นั่นแหละ แต่ว่าฮู้แนวนี้แล้ว แม่ง กูบ่ไปถ่ากินส่วนบุญส่วนนั้นกับไผ แล้วกูเฮ็ดเอาตอนนี้ก็ไปหยัง ไปก็ดีเนาะ ล่ะ หลายอยู่ บัดนี้มันได้ดีขึ้นมาแน่แล้ว มันก็มีกำลังมา มันก็มาปัดมากวาด มาล้างห้องน้ำให้เด้ เฮ็ดได้อยู่เด้ ล้างห้องน้ำ ปัดกวาด เก็บมุ้งเก็บกด ปัดผ้าห่ม ยังบ่ทันได้เอาผ้าไปซัก สงสัยมันบ่มีแฟบ มันบ่มีแฟบเนาะ แต่ว่ามันก็บ่เคยมีกลิ่นเหม็น มันก็บ่เคยสกปรกเลยล่ะ มันก็สะอาดอยู่จั่งซั้นแหละ ก็เป็นของมันเองจั่งซั้น แนวมื้อนี้ก็เป็นมีมาเรื่อยๆ อยู่ดอก เรื่องจั่งซี้เรื่อยๆ อยู่ นี่พูดถึงว่า คนที่บ่เคยทำบุญกุศล คนที่บ่รู้จักแนวจั่งซี้ ตาย หรือตายก่อนอายุ กรรมมันตัดรอนให้เสียชีวิตในขณะนั้น นะครับ บาปก็บ่หลาย บุญก็บ่หลาย เลยเล่ร่อน แต่ว่าล่ะ เล่ร่อน ถ้าเฮาบ่อนุญาตก็เข้ามาบ่ได้เด้ แต่ว่านี่อนุญาต มาร้ายก็ซ่าง มาดีก็ตาม บุญให้เบิด แถมซ้ำบอกเลย ท่านทั้งหลายเหล่าใด มันจะต้องการโมทนาผลทานบุญกุศลกรรมดีบารมีของข้าพเจ้าที่สร้างมาแล้วตั้งแต่อดีตจนถึงปัจจุบันนี้ ขอท่านทั้งหลายเหล่านั้นจงอนุโมทนาเองเถิด เปิดได้ตลอดกาลทุกเมื่อ เปิดไว้ตลอดเลย บ่มีเบิด มีแต่เพิ่ม หลายคนก็สิมาถามว่า แล้วบุญบ่เบิดบ่ เบิดบ่เป็น คือดวงอาทิตย์นี่ ผู้ใดเอาไฟไปต่อ มันก็ต่อยาวขึ้น มันสว่างไปเรื่อยตั๊ว นั่นแหละ เฮ็ดไป บาปของเฮาเบิดแล้วบ่ บ่เบิด หลายคือเก่า แต่ว่าเฮากระทำหนีเอาเลยเว้ย ตอนนี้สต็อปมันไว้ ฮู้จักบ่นี่ นี่ อกุศลนี่ กูขันน็อตมึงไว้นี่ซะก่อน ตอกตะปูมึงไว้แล้ว แล้วกูสิพุ่งบุญอย่างเดียวบัดนี้ สูงขึ้น สูงขึ้น มันก็นำบ่ทัน แต่ว่าอย่าเผลอ จักบ่ล่ะ เผลอปั๊ว ตกมาปุ๊บในระดับเดียวกับมันนำเฮาเลยเด้ บุญกับบาป ถ้าสิเปรียบแล้วเหมือนดุจดังคนปล้ำกันเด้ ถ้าบุญมีกำลังมาก ก็น็อกบาปสลบไปซะก่อน จักบ่ แต่ถ้าบาปมีกำลังมาก มันฟาดตัวบุญเฮาน็อกคือกันเด้ จั่งซั้นแล้ว ฉะนั้นเฮาจึงเริ่มสร้างบุญที่ง่ายที่สุด คิดดี จักบ่ล่ะ สัพพะปาปัสสะ อะกะระณัง กุศลัสสูปะสัมปะทา นี่ จงทำจิตให้ขาวรอบ คิดถึงแต่สิ่งที่มันเป็นกุศล คิดจะให้ทาน คิดจะช่วยเหลือคน คิดจะต่างๆ นานาสารพัดที่มันเป็นประโยชน์ต่อทั้งบุคคลและสัตว์ทั้งหลาย แล้วก็ไม่เคย บัดนี้ ตอนนี้คือไม่เคย ตะกี้เคย ไม่เคยคิดเด้บัดนี้ ตอนนี้ไม่คิด ไม่คิดทำร้าย เบียดเบียนผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ นี่มันกลับเป็นความบริสุทธิ์ภายในใจเฮาตั๊ว แต่คนมันมีความโลภอยู่แล้ว มันคิดแบบนี้บ่ได้ จักบ่ มันอยากได้ มันก็ต้องมีการเบียดเบียนกัน คนที่มันมีความโลภ มันก็ต้องการฆ่า ต้องการทำลาย ต้องการใส่ร้ายป้ายสี ต้องการเสแสร้งแกล้ง ทำสารพัดให้ผู้อื่นเสียชีวิตและทรัพย์สิน กล่าวตู่ใส่ร้าย โยนความผิด ได้ทั้งเบิด แต่ถ้ามันบ่มีความอยากได้หยังแล้ว มันบ่คิดเด้ มันเลยเกิดกลายไม่คิดทำร้ายเบียดเบียนไปเลย นั่น อิหยังสิมาตามเฮาได้ แต่เฮาบ่คิดทำร้ายเบียดเบียนไผหรอกแหม ซุมื้อนี้เห็นขี้เข็บ เห็นงู ก็ธรรมดา มีแต่เว้ากับมันซ้ำ เพื่อนเอ๋ย โลด เว้ากับมันเด้ ว่าหมู่เอ๋ย นี่แหละหมู่ได้พลาดมาแล้ว เพราะว่าหมู่บ่ได้ทำบุญกุศลกรรมดี หมู่ก็บ่ระลึกนึกถึงเนาะ เฮาบ่เว้าลึกซึ้งซื่อๆ คนสิไห้ แต่ขนาดด่าอยู่คนก็ไห้อยู่เนาะ ขนาดเว้าฮ้ายๆ โหดๆ เด้นี่ เพื่อนเอ๋ย เนี่ย เป็นว่าเพื่อนไม่ระลึกถึงบุญกุศลที่ตัวเองเคยทำมาเนี่ย เราจะขอแบ่งส่วนบุญให้ท่าน ตอนนี้เพื่อนก็ไม่อาจสามารถรับได้ จงรับ จงทำใจ จงทำจิต อยู่ หรืออยู่ใกล้ๆ เราเถิดเพื่อนเอ๋ย นี่ ก็เว้าจั่งซี้อยู่ จักว่าล่ะ นอนกับงูก็นอนเด้ งูมาขึ้นแมงมันหยัง มันบ่ได้ตัวใหญ่ดอก ส่ำปากกานี่แหละ งูลายๆ คือเขาว่างูลำธารก็บ่แม่นลำธารนะ มันน้อยๆ หนึ่งแหม คือขี้ไก่เดือนใหญ่นี่แหม จั่งซั้นแล้ว มื้อนั้นก็เอาไล่ออกอยู่ เปิดประตูออก เอาไม้กวาดออก แต่ว่ามันก็แปลกอยู่เด้ มันบ่สวบเด้ แค่เอาไม้ตวกวาด กวาด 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 กวาดออกมาซื่อ งู จักเข้าไปจั่งใดละ งูนิดหน่อยดอก บ่ได้มีตัวใหญ่ดอก สองตัว สามตัว ลายๆ จั่งซั้นแหละ แต่งูสิงเข้าไป มึงเสร็จ กูต้มกิน เนาะ ตาสินเฮา ปานนั้นว่าบ่คิดทำลายเบียดเบียนเนาะ เราก็บ่ได้ทำลาย ยังว่ากิน เนาะ ตาสิน เอาวะ หมามันนี่ เฮ็ดแมงหมาแดดเดียวเบิดนี่แหละ ต้องไปย้ายฝ่ายเขียวเสิร์ฟ จักยามใดเขาสิเฮ็ดหมาขุนบะ หมาอยู่นี่ก็หลายโพด เขาก็บ่เฮ็ดหมาแหกคุกคือแต่กี้เนาะ คือสิบ่ค่อยมีหมาปานใด นั่นแหละ กรรม คือการจำแนกแจกกรรม ก็คือเจ้าของได้เฮ็ดเอง เจ้าของมาเฮ็ดเอง เป็นเองเด้นั่นน่ะ หมาบางพวก หมู่เหล่าตะกี้ก็เฮาเคยพาสร้างวัด แต่ว่าพากันลักกันลี้ ลอยไปกินเหล้าหม่องหั้นหม่องนี้ ลอยไปหาแกงเอี่ยนกินแหน่ เนาะ ลอยไปหาแทงเอี่ยนแหน่ไข่มดแดงทั้งนั้นทั้งนี้ ลอยไปหาเอาเป็ดมาฆ่าแหน่ แล้วก็พากันแกล้มเราหม่องหั้นหม่องนี้ ชาตินี้ก็เป็นหมา เห็นบ่ จั่งซั้นแล้ว เอาดีๆ นะ มันสิเก่งส่ำใดวะ มันหนีบ่พ้นสิ่งตัวเองทำเด้ บ่แม่นเฮาเฮ็ดให้ บ่แม่นไผเฮ็ดให้ ตัวเองทำเองเด้ หลายโพด อยู่ดอนไร่ก็เบ้ย 20 อยู่นี่ก็ 50 50 60 จั่งซั่นแหล้ว ล้วนแล้วแต่มีกรรมเกี่ยวพันกันมาเบิดนั่นแหละ บ่แม่นว่าเฮาบ่ให้อาหาร ให้อยู่ หั่งให้ โดยบ่ได้ให้ว่านี่เป็นเจ้าของ หรือบ่ได้ให้ในสถานที่ที่มีกุฏิ มันสิยึดเป็นเจ้าของ มันสิกัดคน ให้ทั่วๆ ไปพู้น ออกไปทางนอกพู้น อยู่ดอนไร่ก็คือกัน ก็บอกเขาให้กับพู้นเด้อ เอาไปให้ข้ามทางไปพู้น ถ้าเอาไว้กุฏินี่ มันก็สิยึดเป็นที่ของมัน แล้วมันสิหวง มันสิกัดคน มันสิสร้างเวรสร้างกรรมหนักกว่าเก่า หมาก็บาปเป็นเด้ บ่แม่นเด้ว่ามันบ่ได้เกี่ยวกับศาสนาเด้ คำว่ากรรม คำว่าธรรม คำว่าความจริง บ่ได้เกี่ยวกับศาสนาใดๆ ทั้งสิ้น บ่ได้เกี่ยวกับพุทธ คริสต์ อิสลาม ฮินดู ซิก หรืออิหยังก็แล้วแต่เถอะ กระทำสิ่งใดย่อมได้รับผลของกรรมนั้นๆ สืบไปคือกัน บ่เกี่ยวกันเลย แต่ว่าแยกแยะว่าศาสนาพุทธนี่คือทางเดินของผู้รู้ซื่อๆ เนี่ย รู้หยัง รู้ธรรมตามความเป็นจริง รู้เรื่องของกรรม โลกิยสัจจะ โลกุตตรสัจจะ รู้นี่เป็นกุศล นี่เป็นอกุศล รู้นี่เป็นหนทางแห่งพระนิพพาน นั่น รู้ว่าตนแลเป็นที่พึ่งของตน รู้ทำกรรมใดย่อมได้รับผลกรรมนั้น รู้ว่าเกิดแล้วต้องแก่ต้องเจ็บต้องตายเด้ บ่ได้เกี่ยวกันเด้กับคำว่าศาสนา คำว่าธรรมนี่ อันนี้มันเป็นลักษณะซื่อๆ ลักษณะ เป็นอัตลักษณะบอกว่านี่พวกนี้บำเพ็ญแบบนี้ พวกนี้บำเพ็ญแบบนี้ซื่อๆ พวกเทวานิยม พวกนั้น เว้นไว้แต่ผู้ใดมีมรรคมีองค์แปด นั่นเป็นธรรมล่ะ เป็นความจริงล่ะ รู้อริยสัจสี่ ปฏิจจสมุปปาทธรรมแล้ว รู้เหตุปัจจัยทั้งสัตว์ไหลเวียนว่ายตายเกิดแล้ว รู้ว่าตนเป็นที่พึ่งของตนแล้ว นี่ต่างหากได้คำว่าธรรม ผู้ใดเดินทางตามนี้ ผู้นั้นก็พ้นออกจากการเวียนว่ายตายเกิด พ้นจากทุกข์ทั้งปวงนั่นตั๊ว รู้ว่าจั่งซี้ เรียกว่ารู้ธรรม แม้นพระเจ้าสิเกิดหรือบ่เกิดก็ตาม ธรรมมันก็เป็นธรรมจั่งซี้ เป็นความจริงอยู่จั่งซี้ แต่พวกอื่นๆ เขาก็เรียก ว่ามันสวยงามว่าเทวานิยม แม้กระทั่งว่าอยู่ในกลาง ท่ามกลางระหว่างในพุทธศาสนาแท้ๆ ก็ยังบ่ทันได้มีพุทธแท้ เห็นบ่เด้อ คือบ่มีผู้รู้จริงนั่นนะ พุทธะแปลว่ารู้เด้ รู้ตื่นเบิกบานนั่นแหละ รู้ซะก่อน อย่าเพิ่งตื่น อย่าเพิ่งเบิกบาน เอารู้ซะก่อน รู้ตามความเป็นจริงนั่นแหละ รู้ธรรมคือรู้ตามความเป็นจริง พุทธะนี่ พุทธะ ทะมาจากคำว่าธรรม พุทธะ พุทธธรรมนั่นแหละ รู้ตามความเป็นจริง รู้กฎแห่งกรรม พวกอื่นๆ เขาก็ถือว่ามีพระเจ้าดลบันดาล เขาบ่ได้ถือว่าสัตว์โลกเป็นไปตามกรรมเด้ เขาถือว่ามีพระเจ้าดลบันดาล ถึงมันมีก่อนคำว่าพระเจ้าของเขาอีก เกิดทีหลังเฮาเบิดนั่นแหละพวกนี้ แต่ที่เกิดก่อนนั่นน่ะก็คือพวกถือพวกเทวานิยม เกิดก่อนเลย พวกพราหมณ์ทั้งหลาย ถือว่าหมู่พรหมมันน่ะเป็นผู้สร้างโลกมั่ง บัดนี้อาศัยหากินนำคนโง่ ก็เลยหาวิธีว่าเจ้าของติดต่อกับพระพรหมได้ พรหมเป็นผู้ดลบันดาลให้สุขให้ทุกข์ ให้แห้งให้แล้ง ให้เกิดสงคราม ให้แขนขาขาด พรหมเป็นผู้ดลบันดาลให้หูหนวกตาบอด ให้มีน้ำเค็มน้ำส้ม และน้ำจืด พรหมดลบันดาลทั้งเบิด มันมีมาก่อน อิสลงอิสลามมันมีมาก่อนนั่นเบิดนะ มันจะมาแยกแยะเป็นบอกลักษณะอัตตาตัวตนของไผของมันซื่อๆ ดอกอันนั้น แต่ว่าพุทธะนี่เอิ้นว่าผู้รู้ แปลว่ารู้ บ่ได้เกี่ยวกันกับเทพเจ้าทั้งหลาย บัดนี้ทุกคนมาฝึกหัดปฏิบัติธรรม มาทำสมาธินี่ก็สงบได้คือกันเด้ เอาว่าหาแต่ทำสมาธิก็ได้นี่ ถ้าเขามักซอยเหลือคนให้ทานดูเขาดู คนพวกนั้นก็ฮักเจ้าของเนี่ย ก็เป็นเมตตาแล้วแหม บ่ได้เกี่ยวกับศาสนาใดเลยนี่ มักซอยเหลือคนเด้อนี่ ไปทางใดเขาก็ฮัก แน่ มันก็เป็นเมตตา แน่ ก็เป็นจั่งซั้นเอง บัดนี้มาฝึกหัดสมาธินะ ได้เหมือนกันเบิด บ่ได้เกี่ยวกับคำว่าศาสนาเลย มีหูดังเหมือนกัน มีลมหายใจเหมือนกัน คนดังแมบก็มีหัวใจเนาะ คนหูดังโหว่ก็ยังมีลมหายใจคือกันเลยล่ะ ถ้าบ่มีฮูดังหายใจมันก็ตายเบิดทั่วไปก็ดีเนาะ หรือมันสิหายใจทางหูเอาบ่ หายใจทางกระงอนบ่เนาะ ตาสิน หายใจทางหูบ่ ทางกระงอนบ่ แน่ ทุกคนมีความรู้สึกนึกคิดเหมือนกัน นี่ สัตว์ก็มีความรู้สึกนึกคิด นั่น มันเกี่ยวกับศาสนาบ่ล่ะ สัตว์ก็เกิดมาแก่เจ็บตายเหมือนกัน ลูกงัว ลูกควาย ลูกหมู ลูกหมานี่ พลัดพราก เอาแม่มันหนีจากลูก เอาลูกมันหนีจากแม่ มันก็ไห้นำกันคือกันเด้ มันก็มีความรักความคิดถึงคือกันเด้ แม่นบ่ล่ะ จั่งซั้นแล้ว มันก็เอากันมีลูกคือกันเด้ สัตว์ก็เลย คนก็มี นี่แหม ความจริงแหม บ่ได้เกี่ยวกันกับพวก โอ้ย พวกสัตว์นั่นบ่มีศาสนา บ่เกี่ยว มันเป็นธรรม อันนั้น ธรรมะเสมอกันเบิด เกิดแล้วแก่เจ็บตายเหมือนกัน มันก็มีหัวใจทั้งซัง มันก็ซังคือกันเด้ สัตว์ก็เลย คนกับสัตว์คือกันนั่นแหละ มันสิไปแม่นอีหยัง ถ้าเขาเอิ้นได้อีสัตว์ อย่าไปเครียดให้เขา มันเป็นเดียวกัน ถ้าไอ้เหี้ยนี่เครียดโลด มันจำเพาะเจาะจงให้กูเป็นชนิดเดียว กูต้องเลือกได้หลายๆ ชนิด เป็นช้างก็ได้ จักบ่ เป็นกวางก็ได้ เป็นปลาวาฬ เป็นปลาโลมาก็ได้ เป็นปลาดุกก็เอา มันซั่นตั๊ว อันนี้ถ้าไอ้เหี้ยเนี่ย โอ้ มันจำกัดให้กูโพด เรียกว่าทางหากินมันแคบเนาะ ก็เป็นหลายๆ อย่างเลย เป็นนกก็ได้ ก็บินขึ้นไปได้นะเว้ย จั่งซั้นเลย อย่าไปเครียด อย่าคิดว่าเจ้าของนั่นดีกว่าสัตว์ มันเลวกว่าสัตว์พุ้น โอ้ย ผู้ใดสิโหดเหี้ยมส่ำคนเดี๋ยวนี้เนาะ พวกเจ้าต้มบักหอย พวกเจ้าฆ่ามันอยู่บ่เดี๋ยวนี้ ฆ่าอยู่บ่ เอ้า นี่ก็ต้มเลยเด้ อุ้ย ซื่อว่ามันสิเดือดเนาะ ซื่อว่ามันสิฮ้อนเนาะ แม่นบ่ล่ะ กี่ปูหมดนี่ พวกเจ้าฆ่ามันอยู่บ่ เอ้า มีแต่ถิ่มใส่ไฟเลยโลด อุ้ย ธรรมดาบ่ นั่น ปันว่าเจ้าของเป็นสัตว์ประเสริฐ มันประเสริฐว่าทางใดเดี๋ยวนี้ เลวกว่าสัตว์อีก โหดเหี้ยม บาดเจ้าของเด้ ขนาดเจ้าของเองยังไปเตะต่อเอาเอง ยังสูนเด้ ยังโมโห หังบ่กล้าเตะคืน แม่นบ่ล่ะ ยังไปหัวต่ำขางเล้า เปิง สูนให้ผู้เฮ็ดขางเล้า มันบ่ได้สูนให้เจ้าของ เห็นแก่ตัวขนาดนั้นเด้ จั่งซั้นแล้ว ย้านแต่เจ้าของเจ็บเจ้าของปวด แต่ว่าบ่ย้านผู้อื่นเจ็บปวดเด้เนาะ นั่นแหละความอาภัพของหมู่เดรัจฉาน เขาก็เข้าใจว่าปลานี่เกิดมาเป็นอาหารเด้ มันเกิดมาได้โดยกรรมของมัน เกิดมาโดยกรรมของมัน พวกปลา พวกปู พวกกุ้ง หอยแครง แมลงภู่ต่างๆ น่ะ คนก็เข้าใจว่ามัน นั่นคืออาหาร นั่นแหละเรื่องของกรรม จั่งซั้น ตัวเองเฮ็ดเองเบิดนั่นแหละ เขาเกิดมาก็ว่ากรรมของเขาเหมือนกัน เฮาก็เพราะกรรมของเฮาเอง เฮาสร้างต่อไปอีกบ่ หรือเฮาเอาแนวใดกันแน่ ปูปลา หมูหมากาไก่ หอยแครง แมลงภู่ ทั้งเป็ด ทั้งเหี้ย ทั้งงัว ทั้งควาย และกวาง เต่า เกิดแล้วแก่เจ็บตายเหมือนกัน คนก็เกิดแล้วแก่เจ็บตายเหมือนกัน เอาสิ่งที่มันฮัก คนคือกัน พลัดพรากจากสิ่งที่รักก็ร้องไห้เสียใจเหมือนกัน แม่นบ่ล่ะ จั่งซั้นแล้ว นั่นแหละความยึดมั่นถือมั่นก็ดี บ่เกี่ยวกับศาสนา บัดนี้เอาผู้มีวาสนา หรือว่าผู้มีอุปนิสัยพอฝึกหัดได้ก็คือคน สามารถฝึกหัดปฏิบัติเข้าสมาธิได้เหมือนกัน ทำฌานได้เหมือนกัน ทำสมาธิได้เหมือนกัน ปฏิบัติตามมรรคมีองค์แปดได้เหมือนกัน รู้อริยสัจ ปฏิจจสมุปปาทธรรมได้เหมือนกัน เหตุปัจจัยทั้งหลายสัตว์เวียนว่ายตายเกิดได้เหมือนกันเสมอกันเบิด บ่ได้เกี่ยวกับคนชนชาติศาสนาใดๆ ทั้งสิ้น นี่คือธรรม บัดนี้คือความจริง ปู้นศาสนาใดก็ซ่างสิถือมาแต่เก่าก่อน ถ้าทิ้งของเก่าอยู่ในปัจจุบันขณะ นะครับ ลมหายใจเข้าออก นั่นเป็นปัจจุบันธรรม เป็นปัจจุบันขณะแล้ว สามารถละความคิดได้เหมือนกันนั่นแหละ สามารถเข้าฌงเข้าฌาน สามารถทำสมาธิจิตตั้งมั่นได้เหมือนกัน รู้เห็นตามความจริงได้เหมือนกัน บรรลุถึงอรหันต์หรือนิพพานได้เหมือนกัน บ่ได้เกี่ยวกันเลย เห็นบ่ จั่งซั้นแหล้ว นี่คือคน คนเสมอกัน แต่ว่าสัตว์ด้วยอุปนิสัยวาสนากรรมของเขา เรียกว่าอาภัพ พวกนี้ สัตว์เป็นพวกอาภัพ บุคคล จั่งซั้นแหละ เรียกว่า เวลาเฮาเตือนหมู่ภิกษุนักบวช เฮาก็เตือนโดยพระวินัยเด้ เตือนด้วยพระธรรม หมายถึงความจริง ถ้าสิ่งทั้งหลาย พวกท่านทั้งหลายคิดว่าพระพุทธเจ้าพาสอนมา มันบ่ได้มีเด้ บอกหวยบอกเบอร์ อยากว่าล่ะ มันบ่มี ถ้าท่านแน่จริงๆ บอกเลย ปีนี้บอกทั้งปี บ่ผิดพลาดเลย เอาหกตัวเต็มๆ บอกทั้งปี และนี่ของประเทศไทยบอกทั้งปี ของอเมริกาบอกทั้งปี ของฝรั่งเศส อยู่ในนี่ 160-70 ประเทศ บอกทั้งปี นั่นแหละ ฟังแน่ พวกปัญญาอ่อน รู้จักบ่ล่ะ พวกไสยศาสตร์ พากันคิดให้มันกระจ่างแจ้งในเป็นหยังเดี๋ยวนี้ ภาษาเฮ็ดจังซี่จังซี่ซื่อๆ บ่จักบ่ เฮาก็ยังเฮ็ดจังซี่ได้ เห็นบ่ เอาไปตีเป็นเลขติบัดนี้ นั่นแหละ จั่งซั้นเด้ มันบ่ธรรมดาเด้ เขาหลอกเขาตั๋ว เขาพาหลงทางผิดก็ผิดไปนำเขา นั่นแหล้ว ลงไปนำกันนั่นแหละ แต่ว่าหัวหน้าหนักกว่าหมู่เด้ ถ้าคนธรรมดานั่นเป็นอาชีพเขาก็ซ่างปล่อยไป ขายเครื่องรางของขลัง พระคงพระเครื่อง เป็นอาชีพเขาก็แล้วแต่เขา ทำไสยศาสตร์มนต์ดำ จริงๆ มันบ่มีดอก แต่ว่าเขาสิทำก็ทำไป สิสักลิง สักลาย สักหมู สักหมา กาไก่ สักเป็ด แล้วแต่เขา นั่นเป็นอาชีพ เข้าใจบ่ล่ะ แต่ว่าภิกษุสงฆ์อย่าพากันเฮ็ด ให้ศึกษาเบิ่ง พระพุทธเจ้าบ่พาเฮ็ด ถ้ามันเฮ็ดได้เพิ่นพาเฮ็ดแล้ว เพิ่นถิ่มสิ่งทั้งหลายเหล่านั้นมาแล้วเด้ เพิ่นเป็นเจ้าฟ้ามหากษัตริย์ เพิ่นเป็นเจ้าของประเทศ ทรัพย์สมบัติเพิ่นมหาศาล เพิ่นถิ่มเด้ พวกเจ้าเป็นบ้าอีหยังบ่พาเขาเฮ็ดไปทั่วทีปทั่วแดน แม่นบ่ล่ะ นี่คือเฮาอยู่ในฐานะที่เฮาบอกได้ บอกด้วยธรรมคือความจริง บอกด้วยวินัย ไม่ใช่สิ่งที่สมควร เป็นอาบัตินั่นอาบัตินี่ ไปศึกษาแน่ ผู้ใดได้เฮ็ดผิดพลาดจนบ่อาจสามารถแก้เจ้าของได้ สึก แล้วมาบวชนำหลวงพ่ออันนี้ จั่งซั้น นั่นแหล้ว ทุกคนมันผิดพลาดได้เบิดนั่นแหละ เว้นไว้แต่อนันตริยกรรม ท่านยังมีสามารถเข้าสู่มรรคผลนิพพานได้ทั้งนั้น เท่านี้ เอา สมาทาน